అంబ్రెల్లా ఎగురుతుందేంద్రా. సో రైట్ ఏం కాదు. తుఫాన్ మధ్యలో ఉన్న అంబ్రెల్లా చూడండి ఎట్లుందో. పొద్దున్న నుంచి కరెంట్ లేదు ఇంట్లో. అందరికీ నమస్తే, వెల్కమ్ బ్యాక్ టు మై ఛానల్. మాకు 1 వీక్ కాలేజ్ హాలిడేస్ ఇచ్చిర్రు. మాకు ఈరోజు నుంచి నైట్ హరికేన్ స్టార్ట్ అవుతుందంట. సో మేము ఇప్పుడు గ్రాసరీస్ తెచ్చుకోవడానికి గ్రాసరీ స్టోర్కి వెళ్తున్నాం. సేమ్ మనకు అప్పుడు లాక్డౌన్ ఉండే కదా, సేమ్ అట్లాంటి ఫీలింగ్ వస్తుంది. మొత్తం అందరూ ఇంట్లోనే ఉండాలి, అదంతా హై అలర్ట్ ఇచ్చిర్రు. ఫ్లోరిడాలో హరికేన్స్ చాలా కామన్. ఇట్లాంటి హరికేన్లు వచ్చినప్పుడే అందరు ఇంట్లో కూర్చొని పార్టీ చేసుకుంటారు. దీన్నే హరికేన్ పార్టీ అంటారంట. అందుకే మేము కూడా బిర్యానీ పార్టీ ప్లాన్ చేసినాం. వాటికి కావాల్సిన సామాన్ అంతా కొన్నాం. ఇంకా కొన్ని చిప్స్ ప్యాకెట్స్, ఇన్స్టెంట్ ఫుడ్స్, మిల్క్, కర్డ్ అన్నీ మాకు 2 days బతకడానికి కావాల్సిన సామాన్ అంతా కొని పెట్టుకున్నాం. Later that same evening. తర్వాత బిర్యానీ కుక్ చేసినాం ఓవెన్లో. ఫస్ట్ టైం ఓవెన్లో కుక్ చేయడం. మరీ ఆర్టీసీ క్రాస్ రోడ్ బావర్చి రేంజ్లో ఉండదు, కానీ తినొచ్చు అన్నట్టు ఉంటుంది మా బిర్యానీ. టోటల్ 12 లెగ్ పీసెస్ వేసినాం, మనిషికి 2 వచ్చేటట్టు. గట్టిగా తిని పడుకున్నాం. The next day. అంబ్రెల్లా ఎగురుతుందేంద్రా. సో రైట్ ఏం కాదు. తుఫాన్ మధ్యలో ఉన్న అంబ్రెల్లా చూడండి ఎట్లుందో. పొద్దున్న నుంచి కరెంట్ లేదు ఇంట్లో. అరే ఏంద్రా ఇది ఇట్లే గుర్తుంది, అంబ్రెల్లా చూడరా. మన అంబ్రెల్లా చూడు. పోయింది. ఈ అంబ్రెల్లా చూడండి, వరద బాధితుల్ని. చలి చలి చలి. సో గట్టి అంబ్రెల్లా తీసుకుని ఇప్పుడు. సో మార్నింగ్ 10 అవుతుంది టైము. మాకు తినడానికి తిండి కూడా లేదు, అంటే తాగడానికి నీళ్ళు లేదు, కరెంట్ లేదు. మెయిన్గా కరెంట్ లేదు. ఇంట్లో ఫుడ్ ఉంది కానీ కరెంట్ లేకపోతే మేము వండుకోలేము. ఇంట్లో వేడిగా ఉంది. యాక్చువల్గా ఏసీ ఉంటుంది కదా ఇప్పుడు లోపల కూర్చుంటే వేడిగా ఉంది, బయటకు వస్తే ఇట్లా తుఫాన్ గాలి. ఇప్పుడు ఈ తుఫాన్ పేరు ఐడేలియా అంట. తుఫాన్ వీళ్ళు ఇక్కడ స్టైల్గా హరికేన్ అంటారు. ఇట్లాంటి తుఫాన్ 125 years నుంచి ఎప్పుడు రాలేదంట. అట్లుంది మాకు. చూడండి ఆకులన్నీ రాలిపోయినాయి. సిమిలర్గా ఉందా ఇప్పుడు మనది? ఇంకెట్లా లేదా? ఏం లేదు, ఇదేం కాదు. వీళ్ళు ఓవర్ యాక్షన్ ఎక్కువ, అసలు తక్కువ ఊరికే. సో ఆల్రెడీ హుడ్ సర్వైవర్ కాబట్టి ఇది చాలా తక్కువ అనిపిస్తుంది, కానీ నాకు ఫస్ట్ టైం కదా, మనకి ఇదే ఎక్కువ. మెయిన్గా వైఫై లేదు. వైఫై లేకపోతే చచ్చిపోతాం ఫస్ట్. 24 గంటలు ఫోన్లలో ఉంటాం కదా, ఇట్లా ఏం చేయకుండా ఉండడం అంటే చాలా కష్టంగా ఉంది. యాక్చువల్గా ఈయన వేరే అపార్ట్మెంట్ కొంచెం దూరము, నైట్ వచ్చిండు. అప్పుడే ఫుల్ వర్షం స్టార్ట్ అయితే తుఫాన్లో స్టక్ అయిపోయింది మా ఇంట్లో. ఇప్పుడు పోతా అంటే వాళ్ళ ఇంట్లో దింపేసి వస్తున్నాం. సో ఇప్పుడు మాకేమైనా అయితే నువ్వే కట్టియాలరా. తగ్గేదే లేదు. మా ఇన్సూరెన్స్ కూడా ఏదో బేకార్ ఇన్సూరెన్స్ $700ది. వీళ్ళు ఎలక్ట్రిక్ టీము. మన ఇండియాలో పోల్స్ ఎక్కుతారు కదా డైరెక్ట్, ఇక్కడ అట్లా కాదు. ఇట్లా దాంట్లో నిల్చొని అది పైకి వెళ్తుంది. కరెక్ట్ ఎక్కడ డిఫెక్ట్ ఉంటుందో అక్కడికి వెళ్తుంది పైకి. సో ఇట్లా ఇవన్నీ వస్తాయి ఒక చిన్న ఎలక్ట్రిక్ అవుటేజ్ అయినా కానీ. One hour later. సో రూమ్కి వచ్చేసినాం. మాకు బ్రేక్ఫాస్ట్ అయితే బ్రెడ్ జామ్. ఈరోజు స్టవ్ లేదు కదా, సో ఇంకా తర్వాత మా సీనియర్స్తో కలిసి క్రికెట్ ఆడినాం. మొత్తం గల్లీ క్రికెట్ రూల్సే. బాల్ ఫుల్ టాస్ బయటికి కొడితే అవుట్, 1 టప్ 1 అండ్ అవుట్, 3 మిస్ అయితే అవుట్. ఇట్లాంటి చిన్నప్పుడు రూల్స్ పెట్టుకొని ఆడినాం. మస్తు టైంపాస్ అయింది. 6 hours later. మా యూనివర్సిటీలో ఫ్రీ ఫుడ్ అని అనౌన్స్ చేసారు స్టూడెంట్స్కి. వరద బాధితులు అందరం వాలిపోయినాం. మేమే అనుకుంటే మాలాగా చాలామంది వచ్చిర్రు. 1 గంట సేపు లైన్లో నిల్చుంటే చిన్న రైస్ డబ్బా ఇచ్చి పంపించిర్రు. తర్వాత సువానీ రూమ్ అని ఇంకో బఫెట్ రెస్టారెంట్ ఉంటుంది, దాంట్లో కూడా ఫ్రీయే. ఇంకా ఫుల్ తిన్నాం అందరం. లాస్ట్కి కాఫీ కూడా వదలలేదు, అన్ని నీట్గా ఊడ్చేసినాం.
ఏం చేస్తున్నారు అభినయ్? అదే హ్యాజిల్నట్ లాడే చేస్తున్నా, మామూలుగా ఉండదు. తర్వాత మా రూమ్కి వెళ్దామంటే క్యాబ్స్ బుక్ కాలే, ఇంకా నడుచుకుంటూ రూమ్కి వెళ్ళిపోయినాం. సో ఇదే మా హరికేన్ స్టోరీ. సో నా వీడియో మీకు నచ్చితే నా ఛానల్ని లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేసుకోండి. రాక్ సైన్ పడింది.